ด้วยคารวะ แล้วก็รดน้ำดำหัวขอพรจากหลวงปู่ตาของบ้านเฮา ครับ ก็เพราะฉะนั้นแล้ว ผู้เป็นลูกเป็นหลาน ผู้เป็นพ่อเป็นแม่ ก็ขอเรียนเชิญนะครับเด้อ ครับ รดน้ำดำหัว ก็เอาน้ำมาสรงขอพรจากหลวงปู่นั่น ครับ ก็ว่าจะเป็นหลวงปู่ตา หลวงปู่ทวด ครับ ขอเรียนเชิญนะครับ